আসসালামু আলাইকুম। আমার চউখো থুড়া প্রবলেম, লাইচা সময় গুলতাম পারিয়ার না। ব্যাপার অইছে, আমরা নাটক একটা বানাইয়া ছাড়িয়া আবার কাটি দিছি। কাটিছি, এগু আসলে আমরা একটা মিস্টেক অইছে আর কি, ভুল অইছে। পরে আমরা ভাবছিলাম মনে অয় ইটা মনে অয় কাটিলিছি, এডিটিংও কাটা অইছে। আর পরে ছাড়ার পরে দেখছি, দেখি শুটিংর সময় আমরা বুঝছি না ভুল ইটা। রিলিজ দিয়ারলে পরে দেখিয়া বুঝছি যে ইটা তো মারাত্মক ভুল অইগেছে, মানে কিছু সংখ্যকর জাগা সব কই দিছি। ওই আমরা নিজেও বুঝি আর আপনারা কমেন্ট কইতা, কমেন্টও কইতা, এর বাদে আমরা গালিয়াইতা, এর বাদে বুঝতাম, ইলা কিছু নাই। আমরা নিজের থাকি বুঝিলিছি, কারণ আমরা খুব বেশি মেসাব অকলরে রেসপেক্ট করি, খুব বেশি করি আর কি, মানে দিল থাকি করি, দিল থাকি। অন্তঃস্থল থাকি করি। দিল থাকি। মেসাব অকলরে দিল থাকি সম্মান দেই। পৃথিবীত যদি কুনু মানুষরে আমরা সম্মান দেই, অন্তরস্থল থাকি। বর্তমানে আর এই জীবিত মানুষ যারা আছইন, এরার মধ্যে সবথেকে বেশি সম্মান আমরা মেসাব অকলরে দেই। তাইলে মেসাব অকলরে দিয়া কুনু সময় আমরার ইচ্ছা থাকে না যেন তানরে কুনু এক জাগা সামান্য ছোট করতাম। আর ইনো দেখছি ইশারা একটা মানে ছোট অওয়ার মতো অই যায় আর বাড়িটা, তাইলে আমরা কাটিলিছি। কাটিয়া নাটকটা আবার আমরা বানাইছি। পুনরায়। পুনরায় আবার বানাইছি। একটু পুরা প্রায় কম মানে অনেক সিন চেঞ্জ করি ফেলাই দিছি। পুরা নাটকটা প্রায় চেঞ্জ, আবার আমরা ছাড়মু, ও নাটকর পরে ছাড়মু। আর কারো যদি মনো আঘাত লাগি যায় ই নাটক থাকি আর যারা দেখছইন এর মধ্যে, তে মানে আল্লাহর ওয়াস্তে ইটা ভুলি আল্লাহর ওয়াস্তে। আর মেসাব অকলর গেছে ছোট অওয়াত কুনু অসুবিধা নাই, কালকে আমরা দিন আল্লাহর গেছে বড় অই। মরা বাদেও মেসাব, জন্ম বাদেও বেশিরভাগ ক্ষেত্রে দেখা যায় মানুষে নেতা, লিডার, হেরার গেছে নত অয়, আমরা এরার গেছে নত অইতে নাই। রেসপেক্ট করে, কিন্তু আমরা এরারে করি না। আমরা মেসাব অকল। আমরা মেসাব অকলরে সম্মান করি বেশি, পৃথিবীর মাঝে সবচেয়ে বেশি সম্মানী অইলে ব্যক্তি মেসাব। সম্মানর যোগ্যও তাইন তাইন। আলিম উলামা। সম্মান পাওয়ার যোগ্যতা মেসাব অকলর। কারণ আমরা আখেরাতো যাবার পরে এরা আমরার থাকি তান্দানোর লেভেল অইলো বহুত বেশি। আমরা তুমরা নাই, আমি সুজা কইলে আপনাইন্তরে। আজকে যারা পৃথিবীর সম্মান পার, এরা কিয়ামতর দিন চুরর কাতারো উবাত থাকবো বেশিরভাগ মানুষ। আর এরার বায় চাওয়ার বাদে দেখা যাইবো, এরা সোনার টুপি মাথাত দিয়া উবাইবা, এক এক আলিমর এক এক জুয়া থাকবো, বুঝা যাইবো, ইটা বহুত বড় বড় মানে বাদশা দেখা যাইবো। মানে আলিম অকলর তুলনায় মানে ওই না, কুনু সাধারণ মানুষর লগে। আমি বাদশার লাখান বেহেস্তো যাইমু, আমার লগে সবে দোয়া করবা। আমার চশমাটা মুহিত ভাই অকলর লগে যদি সম্পর্ক থাকে, তে আমরা বাদশার লাখান যাইমু। আর মুহিত ভাই আমারে একটা চশমা গিফট করছইন, তাইন আমরার রাজনীতি নাটকটা দেখছইন, দেখিয়া মানে তানোর মানে মনে কিচ্ছু মানে কমপক্ষে তাইন অইছইন একটা গিফট, ও গিফট হিসাবে একটা চশমা দিছইন। তো ধন্যবাদ মুহিত ভাইরে। আর আপনারা সবাই মানে বেশ করি দেখবা, শেয়ার করবা, আর সমাজর লাগি মানে আওয়াজ উঠাইবা, দুর্নীতি দেখলেও আওয়াজ উঠাইবা, চাহে মানে নিজর জান গেলে যাও, কিন্তু আওয়াজ উঠাইয়া যাইবা। ঠিক আছে, ধন্যবাদ। আর রাজনীতির উপরে আমরা একটা নাটক বানাইছিলাম, দেখছইন সারায়? সারায় দেখছইন রাজনীতি। ওকে। এগু তো অইলো, ও তো তুমি বাদে কইবা, এগু তো অইলো আমি কই কিছু মানুষর মানে রিয়াকশন করি দিছে, তবে সত্যটা একটু তিতা থাকে, ইটা আপনারা জানইন। কিন্তু আমরা সত্যটা তুলিয়া ধরছি। কিন্তু একটা জিনিস আর প্রশ্ন আছে, আজকে মনে করো আমরা তান চিত্রটারে তান সামনে তুলিয়া ধরছি একটা ভিডিওর মাধ্যমে, ই কথাটা কিন্তু ফাইনাল। কাইল কিয়ামতর দিন আল্লায় আমরা সব কার্যকলাপরে ওলা এর থাকি বেশি পরিষ্কার করি আমরা সামনে তুলিয়া ধরবো, তখন আমরা বরদাস্ত করমু কিলা? দুনিয়াত একজন মানষে তার নেতার চরিত্ররে মানিয়া নিতো পারের না, নেতায়ও তার চরিত্র ওরকম ইটা মানিয়া নিতো পারের না, কষ্টকর। কিন্তু কাইল কিয়ামতর দিন যখন হুবহু সব কিছু আল্লায় সামনে তুলিয়া ধরবো, তখন বরদাস্ত থাইবো কিলা? ওটা একটু খেয়াল করবা। আর ই নেতাগিরি সম্পর্কে আমরা আরও কিছু নাটক বানাইমু, মানে এলাকার উল্লেখ হয়তো আর করতাম না, কিন্তু মানে সচেতনমূলক নাটক আর আমরা দিমু। আপনারা আমরার চ্যানেল সাবস্ক্রাইব করবা, লগে থাকবা, আর ভুল ত্রুটিগুলো অইলে সরাসরি আমরারে কইবা, নিজ মনো করিয়া। হিংসা আনবা না আমরার প্রতি, আমরা কেউরর প্রতি কুনু হিংসা নাই, আমরা সিদ্ধান্তর প্রতি কুনু হিংসা নাই। আমরা চাইছি তানে আয়না দেখাইতাম, তাইন যদি দেখিয়া যদি তার মাঝে চেঞ্জ আইয়ে, পরিবর্তন আইয়ে, তে কালকে আমরা তানে ভোট দিমু, তানে আমরা সমর্থন করমু, স্বাগতম জানাইমু। যদি চেঞ্জ আয় না, তে তো তানে দিয়া আমরা ভবিষ্যৎ, আমরা পরবর্তী জেনারেশনর ভবিষ্যৎ নষ্ট করিলাম নাই। শুধু সচেতন করার লাগি বানাইছি। শুধু তানরে সচেতন করার লাগি না, মানে পুরা সমাজটারে মানে সচেতন অইতো। আর ও তাইন, আমি আমার লগ ছাড়ি, তান লগ ছাড়ি দিছি, ছাড়িয়া লাগিছি কলা বেচাত। আচ্ছা। কেটা ওইটা না কইছি। ও, তাইন কলা বেচাত লাগিছে না? কলা আজকে নাটক যেটা বানাইছে, ওটা তান কলা বেচা আছে। কথা অইছে গিয়া, আমি কলা বেচাত। অন্যায় থাকে, অন্যায়ের প্রতিবাদ সবসময় দাঁড়াইতে হয়। কারণ যদি আমরা গিয়া তান তানোর সামনে মাতিতে পারি না, মুখর দ্বারা, শক্তির দ্বারা পারইন না, মুখর দ্বারা পারইন না, অন্তর দিয়ে ঘৃণা করতা যে অন্যায় করে। আর 2 নম্বর আরেকটা কথা, আমরা দিল থাকি মেসাব অকলরে রেসপেক্ট করি, ওই যে রেসপেক্টর কথা কইলাম, সম্মান। পৃথিবীর মাঝে সম্মান কেউরে করলে, প্রত্যেক মানুষর ক্ষেত্রে দেখা যায় মানুষে সম্মান করইন নেতা অকলরে বা টেকাআলা মানুষরে। আমরা সম্মান করি মেসাব অকলরে, কিন্তু আপনাইন্তরেও কইয়ার, বিশেষ করি মেসাব অকলরে সম্মান করবা। মেসাব অকলর দিলো আঘাত দিলে কিন্তু আল্লায়ও কিন্তু আপনাইন্তর ভালা করতো নায়। এর লাগিয়া বিশেষ করি মেসাব অকলরে সম্মান দিবা। আর আজকে আমরা নাটক বর্তমানে দুইটা রেডি করিলিছি, দুইটার নাম সিলেক্ট নাই, নাম সিলেক্ট করিয়া নাটক ছাড়মু। প্রথমে ছাড়মু আমরা জমিদারর উপরে একটা নাটক বানাইছি, একটা শর্ট নাটক অইবো 20 মিনিটর লাখান। আর এরপরে ছাড়মু আমরা মেসাব অকলর একটা নাটক। এই জমিদারর উপরে যেটা বানানো হইছে, বহুত ভালা সুন্দর নাটক বানাইমু। বুঝার মতো কিছু আছে আর কি, বুঝতা পারবা। ফার্স্ট অবধি লাস্ট পর্যন্ত দেখবা, দেখলে বুঝতা পারবা। যদি ফার্স্ট থাকি আসেন স্কিপ করিয়া যাইতা গি, তাইলে কিছু বুঝতা পারতা না। আসলে কিছু শর্ট নাটক বানাই ওটার লাগি, কারণ কিছু মানষে আমরারে কইন যেন শর্ট শর্ট বানাইও, তো দেখতে ভালা লাগে, ওটার লাগি শর্ট বানাই। তো দেখবা আশা করি, আর চ্যানেল সাবস্ক্রাইব করবা। ধন্যবাদ।